สวัสดีครับพ่อแม่พี่น้อง มาพบกับช่องหนุ่มนานครพนมแชนแนลครับพี่น้อง พาพี่น้องมาเบิ่งปลากระบอกครับ เบิ่งเอา หลายบ่พี่น้อง ปลากระบอก เบิ่งดู ปลากระบอกทะเลครับ เบิ่งแหน่ เป็นแพเลยพี่น้อง ปลากระบอกเด้อพี่น้อง อยากย้อนแสงจักหน่อยเด้อพี่น้องเด้อ อดซาเบิ่งครับ เบิ่งเอาพี่น้อง พุ้นนะ ปลากระบอกพี่น้อง แม่นหมดเลย โพดคักซะ ป๊าดโธ่พี่น้องเอ้ย พุ้นนะ เบิ่งเอา ปลากระบอกล้วนๆ เลยพี่น้อง พุ้นนะ ขึ้นเป็นแพเลย โตงามๆ เลยพี่น้องเอ้ย หลายคักพุ้นนะ พุ้นนะ ดำกึกปึกอยู่พุ้นพี่น้อง ปลากระบอก สะดุ้งใหญ่วางไว้ ยกพัว คือสิแตกโพบๆ เนาะพี่น้อง เซาะเกล็ดแพได้ดี หมักไว้ ทอดกรอบๆ พี่น้องเอ้ย กินกับตำบักถั่วนี่ หมดเมืองมันแซ่บ สุดยอดเลยแหละนี่ เบิ่งเอาครับ หลายคักหลายแน่ ปลากระบอก โตงามๆ เลย เพิ่นบ่ให้จับเด้อ อยู่นี่พี่น้องเอ้ย เพิ่นห้าม หลายคักหลายแน่ โอ้ แดดบดแล้วพี่น้องเอ้ย เห็นคักๆ แล้วบาดนี้ พุ้นน่ะ เบิ่งเอา แม่นหมดพี่น้องเอ้ย เป็นกำอยู่ ปลากระบอก แกงขนมปังลงไปก้อนหนึ่งนี่ ว้าย ยุ่มยำ ยุ่มยำ ยุ่มยำโลดแหละนี่ หลายคักหลายแน่พี่น้อง นะ ปลากระบอกล้วนๆ เลย ผมมาซุเทื่อบ่ค่อยเห็นเลย เห็นแต่ปลาทดทงครับผม มามื้อนี้เห็นปลากระบอกหลายขนาดพุ้นนะ ขึ้นเป็นพื้นเลยพี่น้องเอ้ย แต่สะออน แหนสองเส้นฟาดลงไปนี่ ห้วย เอาขึ้นบ่ไหวโลดแล้วพี่น้องเอ้ย ปลากระบอกพี่น้องเอ้ย แต่สะออนคัก หลายคักหลายแน่ สุดยอดปลากระบอกครับเพื่อนๆ ตัวงามๆ เลยพี่น้องเอ้ย โอ้ย อยากย้อนแสงจักหน่อยเด้อพี่น้องเอ้ย มันแดดออกแล้วครับ ตัวงามๆ เลย ทอดดีๆ ตากแห้งก็ได้พี่น้องเอ้ย หมักดีๆ ตากแห้งให้มันแห้ง เอามาทอดบาดนี้ โอ้ย คัก กินกับข้าวเหนียวฮ้อนๆ แซ่บๆ เลยล่ะนี่ สะออนปลาพี่น้องเอ้ย ตัวใหญ่ๆ งามๆ พอดีเลย พอดีแพเลยส่ำนี่ ตากแดด ตากแดด ตัดหัวถิ่ม ตัวใหญ่มัน ผมใส่มองตะกี้ แถวหม่องผมพัก ว้าย ตัวละ 5-6 โลพุ้นเด้อพี่น้องเอ้ย ปลากระบอก เกล็ดแดงจึ่งขึ่งพุ้นล่ะ เอา คลิปนี้แค่นี้แหละพี่น้อง ขอบคุณหลายๆ เด้อครับเด้อ ที่ติดตามรับชมคลิปครับผม